선생님한테 한 번도 안 여쭤본 김건희 여사. 예. 나라의 공무? 국모? 공무지 어쨌든 간에. 그분의 미래가 좀 어떨지. 선생님 신적으로 봤을 때 어떻게 나와요? 신적으로 봤을 때는 뭐 공무로는 앉았지만 좀 많이 위태롭지 않나요? 지금 공무로 우리나라에서는 아직까지 김건희 여사를 공무라고 인정을 하진 않잖아요. 그렇지만 지금 이제 1년 넘었는데 한 3년이 넘어갈 때까지 좀 힘들지 않을까. 공무라는 자체는 우리나라의 어버이인데 그 어버이를 어찌 보면은 나라의 공무가 잘 앉아야만이 살림이 잘한다 하는데 나라의 공무가 조금 힘들지 않을까요? 내가 봤을 때는 그렇게 보입니다. 신점으로는. 그 주가 조작 뭐 이런 논란도 있는데 그 사건은 어떻게 될 것 같아요? 주가 조작은 좀 많이 힘들지. 조사 받을 것 같아요? 그렇죠. 조사받죠. 지금은 윤 대통령이 우리나라가 지금 뭐 전세라 전세 매입이다 이래가 지금 사기가 많이 나오잖아. 그거를 더불어서 주가 뭐 조작도 같이 법에 심판을 받지 않을까 하는 그 생각은 합니다. 제가 봤을 때는 영적으로 봤을 때는 아마 이게 좀 엄해야 되지 않을까. 그래야 국민들도 믿고 서로가 믿고 가지 않을까 하는 그렇게 보이네요. 그러면 조사는 받는다? 그렇죠.